안녕하세요. 김상순TV입니다. 차이나 제이뉴스 213번째는 16호 태풍 산바의 강풍 동반 집중호우 광동성 강타편입니다. 지난 10월 18일 오후 3시 베트남 다낭 앞바다에서 발생한 올해 16호 태풍 산바가 북상하여 19일 광동성, 잠장시, 무명시, 양강시에 상륙하면서 이 지역에 강풍을 동반한 집중호우가 쏟아졌습니다. 집중호우는 태풍이 상륙하기 이전인 10월 18일 밤 8시부터 시작되었고 19일 태풍이 상륙하고 난 이후에도 하루 종일 쏟아졌으며 20일 오전 6시까지 광동성 일대에 190에서 247mm까지 쏟아졌습니다. 이번 16호 태풍 산바는 21일 오전까지 강풍을 동반한 폭우를 쏟아냈고 21일 정오쯤에 저기압으로 변하면서 소멸했습니다. 올해 발생된 태풍은 1호 상우, 2호 마하르, 3호 구철, 4호 탈림, 5호 독수리, 6호 카눈, 7호 란, 8호 도란, 9호 사울라, 10호 담네이, 11호 하이쿠이, 12호 기러기, 13호 위냉, 14호 고인우, 15호 볼라벤, 그리고 16호 산바입니다. 올해도 특히 중국에 많은 피해를 낸 태풍. 중국의 태풍 시즌은 아직 끝나지 않았습니다. 영상 어떻게 보셨나요? 댓글로 소통하시죠. SNS 공유, 구독, 알림, 좋아요 눌러주세요. 감사합니다.